everyone. నేను మీ Tinglish టీచర్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఐ హోప్ ఎవ్రీవన్ ఈస్ డూయింగ్ వెల్. ఈరోజు కూడా మీ అందరి కోసం మరొక యూస్ఫుల్ వీడియో. ఈ వీడియోలో అయితే వర్షం పడుతున్నప్పుడు లేదా వర్షానికి సంబంధించిన సెంటెన్సెస్ని ఇంగ్లీష్లో ఈజీగా ఏ విధంగా చెప్పాలో క్లియర్గా కొన్ని ఎగ్జాంపుల్స్తో చూసేద్దాం. సో మీరైతే వీడియోని ఎక్కడ స్కిప్ చేయకుండా చివరి వరకు చూడడానికి ట్రై చేయండి. ఈ వీడియో కనుక మీకు యూస్ఫుల్గా అనిపిస్తే మర్చిపోకుండా ఒక లైక్ చేయండి. అలాగే ఇలాంటి మరిన్ని యూస్ఫుల్ వీడియోస్ కోసం తప్పకుండా టింగ్లీష్ టీచర్ని సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడైతే ప్రీవియస్ వీడియోలో నేను మిమ్మల్ని 2 క్వశ్చన్స్ అడిగాను కదా, వాటి యొక్క ఆన్సర్స్ని చూసేద్దాం. ఫస్ట్ వన్ ఈస్, ఈ పిక్చర్లో కనిపిస్తున్నది అల్ బకరా లేదా ఆలు బుకారా. దీన్ని మనం ఇంగ్లీష్లో ప్లమ్ అని పిలుస్తాం. నౌ ది సెకండ్ క్వశ్చన్ ఈస్, ఇప్పటి వరకు ఎంత సంపాదించావు? ఈ సెంటెన్స్ని ఇంగ్లీష్లో హౌ మచ్ హ్యావ్ యూ ఎర్న్డ్ సో ఫార్ ఈ విధంగా అడుగుతాం. ఇప్పుడు మీకోసం ఈ వీడియోలో అయితే 2 ప్రశ్నలు ఉంటాయి కదా, వాటిలో ఫస్ట్ వన్ ఈజ్ కుండపోత వర్షం. వర్షం బాగా ఎక్కువగా పడుతూ ఉన్నప్పుడు ఇలా అంటూ ఉంటారు కదా, అయితే కుండపోత వర్షాన్ని ఇంగ్లీష్లో ఏ విధంగా చెప్తాం? వాట్ డు వి కాల్ దిస్ ఇన్ ఇంగ్లీష్? లెట్ మీ నో ఇన్ ద కామెంట్స్. ఇప్పుడు మీకోసం సెకండ్ క్వశ్చన్, అదేంటంటే ఈ పండుగకి నేను అమ్మమ్మ ఇంటికి వెళ్తున్నాను లేదా ఈ పండుగకి నేను అమ్మమ్మ ఇంటికి వెళ్తాను. ఈ సెంటెన్స్ని మీరు ఇంగ్లీష్లో ఎలా చెప్తారో మర్చిపోకుండా కామెంట్ సెక్షన్లో కామెంట్ చేసి నాకు చెప్పేయండి. ఇదే విధంగా మీ సపోర్ట్ని ఎప్పుడు కూడా మీ లైక్స్ అండ్ కామెంట్స్ ద్వారా తెలియజేస్తూనే ఉండండి. ఇప్పుడైతే లేట్ చేయకుండా మన వీడియోని స్టార్ట్ చేసేద్దాం. లెట్స్ గెట్ స్టార్టెడ్. ఫస్ట్ సెంటెన్స్ ఆఫ్ దిస్ వీడియో ఈజ్, వర్షం పడుతుంటే బయటికెందుకు ఇలా అంటూ ఉంటారు కదా. సో దీన్ని ఇంగ్లీష్లో వై గోయింగ్ అవుట్ సైడ్ వెన్ ఇట్స్ రైనింగ్ ఆర్ why going out when it is raining ఈ విధంగా అడుగుతాం. why going outside or why going out అంటే బయటకు వెళ్ళటం ఎందుకు అని. Now the first example is, when it rains the roads are not good here so don't go out. When it rains the roads are not good here so don't go out అంటే వర్షం పడినప్పుడు ఇక్కడ రోడ్లు బాగోవు, అందుకే నువ్వు బయటకు వెళ్ళకు అని. Another example is, even if it rains a little, the roads here will be waterlogged. Even if it rains a little, the roads here will be waterlogged. అంటే చాలా తక్కువ లేదా చిన్న వర్షం పడినా కూడా ఇక్కడి రోడ్లన్నీ జలమయం అయిపోతాయి లేదా ఇక్కడి రోడ్లన్నీ నీటితో నిండిపోతాయి అని. వాటర్లాగ్డ్ అంటే నీటితో నిండిపోవడం అని. సెంటెన్స్ నెంబర్ 2 ఈజ్, ఒక్కసారిగా పెద్ద వాన పడింది. ఇలా చాలాసార్లు జరుగుతూ ఉంటుంది కదా. సో దీన్ని ఇంగ్లీష్లో సడన్లీ ఇట్ రెయిన్డ్ హెవీలీ. సడన్లీ ఇట్ రెయిన్డ్ హెవీలీ ఈ విధంగా చెప్తాం. రైనింగ్ హెవీలీ అంటే చాలా పెద్ద వర్షం పడటం అని. నౌ ద ఫస్ట్ ఎగ్జాంపుల్ ఈజ్, ఐ స్టూడ్ ఇన్ ద సన్ ఫర్ అ లాంగ్ టైమ్ బట్ సడన్లీ ఇట్ స్టార్టెడ్ రైనింగ్. ఐ స్టూడ్ ఇన్ ద సన్ ఫర్ అ లాంగ్ టైమ్ బట్ సడన్లీ ఇట్ స్టార్టెడ్ రైనింగ్ అంటే నేను ఎండలో చాలాసేపు నిలబడ్డాను కానీ ఒక్కసారిగా లేదా సడన్గా వర్షం పెద్దగా పడిపోయింది అని. Another example is, when I was on the road it was raining and I came home running. When I was on the road it was raining and I came home running అంటే నేను రోడ్డు మీద ఉన్నప్పుడు వర్షం పడిపోయింది, అందుకే నేను ఇంటికి పరిగెత్తుకుంటూ వెళ్ళాను లేదా పరిగెత్తుకుంటూ వచ్చాను అని. సెంటెన్స్ నెంబర్ 3 ఈజ్, బండి ఆపేలోపే తడిచిపోయాను. ఇలా కూడా అంటూ ఉంటారు కదా. సో దీన్ని ఇంగ్లీష్లో ఐ గాట్ వెట్ బిఫోర్ స్టాపింగ్ మై బైక్. ఐ గాట్ వెట్ బిఫోర్ స్టాపింగ్ మై బైక్ ఈ విధంగా చెప్తాం. ఐ గాట్ వెట్ అంటే నేను తడిచిపోయాను అని. గెటింగ్ వెట్ అంటే తడుస్తూ ఉండడం లేదా తడిచిపోవడం అని. లెట్స్ హ్యావ్ సమ్ ఎగ్జాంపుల్స్ నౌ. ఫస్ట్ వన్ ఈస్, ఐ హ్యాడ్ టు గో అర్జెంట్లీ సో ఐ రోడ్ ద బైక్ ఇన్ ద రెయిన్. I had to go urgently so I rode the bike in the rain అంటే నేను అర్జెంటుగా వెళ్ళాల్సి వచ్చింది, అందుకే నేను వర్షంలోనే బైక్ నడుపుకుంటూ వెళ్ళాను అని. Now the example number 2 is, it is very difficult to ride a bike on this road when it rains. It is very difficult to ride a bike on this road when it rains అంటే వర్షం పడినప్పుడు ఈ రోడ్లో బైక్ నడుపుకుంటూ వెళ్ళడం చాలా కష్టంగా ఉంటుంది అని. సెంటెన్స్ నెంబర్ 4 ఈజ్, రెయిన్ కోట్ తీసుకువెళ్ళడం మంచిదయ్యింది. ఇలా కూడా చాలాసార్లు అనుకుంటూ ఉంటారు కదా. అయితే దీన్ని ఇంగ్లీష్లో ఇట్ వాజ్ అ గుడ్ థింగ్ ఐ క్యారీడ్ అ రెయిన్ కోట్. ఇట్ వాజ్ అ గుడ్ థింగ్ ఐ క్యారీడ్ అ రెయిన్ కోట్
ఈ విధంగా చెప్తాం. ఇట్ వాజ్ ఎ గుడ్ థింగ్ అంటే మంచిదైంది లేదా మంచి విషయం అని. నౌ ద ఫస్ట్ ఎగ్జాంపుల్ ఈస్ ఇఫ్ ఐ హ్యాడంట్ టేకన్ అ రైన్ కోట్ I would have been completely drenched. If I hadn't taken a raincoat, I would have been completely drenched. అంటే నేను గనక రెయిన్ కోట్ తీసుకోకపోయి లేదా తీసుకువెళ్ళకపోయి ఉంటే నేను పూర్తిగా తడిచిపోయేవాడిని లేదా తడిచిపోయేదాన్ని అని. కంప్లీట్లీ డ్రెంచ్డ్ అంటే పూర్తిగా తడిచిపోవడం అని. నౌ ద సెకండ్ ఎగ్జాంపుల్ ఈస్ I got a little wet because I had a raincoat. I got a little wet బికాజ్ ఐ హ్యాడ్ అ రెయిన్ కోట్ అంటే నా దగ్గర రెయిన్ కోట్ ఉండడం వల్ల నేను కొంచెమే లేదా కాస్తంతే తడిచాను అని. నౌ ద ఫిఫ్త్ సెంటెన్స్ ఈజ్ వర్షం పడినప్పుడు రోడ్ బాగోదు లేదా వర్షం పడినప్పుడు ఈ రోడ్డు బాగోదు ఇలా కూడా అనుకుంటూ ఉంటారు కదా. అయితే దీన్ని ఇంగ్లీష్లో దిస్ రోడ్ ఈజ్ నాట్ గుడ్ వెన్ ఇట్ రెయిన్స్ ఆర్ దిస్ రోడ్ ఈజ్ నాట్ అట్ ఆల్ గుడ్ వెన్ ఇట్ రెయిన్స్ ఈ విధంగా చెప్తాం. వెన్ ఇట్ రెయిన్స్ అంటే వర్షం పడినప్పుడు అని. Now the first example is this road has many potholes which makes it very dangerous when it rains. This road has many potholes which makes it very dangerous when it rains. అంటే ఈ రోడ్డులో లేదా ఈ దారిలో చాలా గుంటలు లేదా చాలా గుంతలు ఉండటం వల్ల వర్షం పడినప్పుడు ఈ రోడ్డు చాలా ప్రమాదకరంగా ఉంటుంది అని. పాట్ హోల్స్ అంటే రోడ్డు మీద ఉండే గుంతలు లేదా గుంటలు అని. Another example is I don't want to go out when it rains. I don't want to go out when it rains. అంటే వర్షం పడినప్పుడు నేను బయటకు వెళ్ళాలని అనుకోవడం లేదు అని. సెంటెన్స్ నెంబర్ 6 is ఎండ వాన ఒకేసారి వస్తున్నాయి. ఇలా కూడా చాలాసార్లు జరుగుతూ ఉంటుంది కదా. సో దీన్ని ఇంగ్లీష్లో both sun and rain are coming at the same time. Both sun and rain are coming at the same time ఈ విధంగా చెప్తాం. దీనికి సంబంధించిన సెంటెన్సెస్ని కూడా ఇప్పుడు చూసేద్దాం. ఫస్ట్ వన్ ఈజ్ సో ఫార్ ఇట్ హ్యాస్ బీన్ వెరీ సన్నీ బట్ నౌ ఇట్ ఈస్ రైనింగ్ హెవీలీ. సో ఫార్ ఇట్ హ్యాస్ బీన్ వెరీ సన్నీ బట్ నౌ ఇట్ ఈస్ రైనింగ్ హెవీలీ అంటే ఇప్పటి వరకు ఇక్కడ లేదా ఇప్పటి వరకు ఇదంతా చాలా ఎండగా ఉంది కానీ ఇప్పుడు మాత్రం పెద్ద వర్షం పడుతోంది అని. నౌ ద సెకండ్ ఎగ్జాంపుల్ ఈజ్ ద వెదర్ ఈస్ చేంజింగ్ వెరీ క్విక్లీ. The weather is changing very quickly అంటే వాతావరణం చాలా త్వరగా లేదా చాలా తొందరగా మారిపోతోంది అని. నెక్స్ట్ సెంటెన్స్ ఈజ్ రాత్రిపూట వర్షంలో వెళ్ళడం మంచిది కాదు. ఇది కూడా చాలాసార్లు అంటూ ఉంటారు కదా. సో దీన్ని ఇంగ్లీష్లో ఇట్ ఈస్ నాట్ గుడ్ టు గో ఇన్ ద రెయిన్ అట్ నైట్. ఇట్ ఈస్ నాట్ గుడ్ టు గో ఇన్ ద రెయిన్ అట్ నైట్ ఈ విధంగా చెప్తాం. ఇట్ ఈస్ నాట్ గుడ్ టు గో. ఇట్ ఈస్ నాట్ గుడ్ టు గో అంటే వెళ్ళటం మంచిది కాదు అని. నౌ ద ఫస్ట్ ఎగ్జాంపుల్ ఈజ్ డోంట్ గో సో లేట్ వేకప్ ఎర్లీ టుమారో మార్నింగ్ అండ్ గో. డోంట్ గో సో లేట్ వేకప్ ఎర్లీ టుమారో మార్నింగ్ అండ్ గో అంటే నువ్వు ఇంత రాత్రిపూట లేదా ఇంత లేటుగా వెళ్ళొద్దు రేపు ఉదయం త్వరగా నిద్రలేచి వెళ్ళు అని. అనదర్ ఎగ్జాంపుల్ ఈజ్ వేర్ డూ యూ గో వెన్ ఇట్ రెయిన్స్ సో మచ్ అట్ నైట్ ఆర్ వేర్ డూ యూ గో అట్ నైట్ వెన్ ఇట్ రెయిన్స్ సో మచ్ అంటే ఇంత రాత్రిపూట ఇంత ఎక్కువగా వర్షం పడుతుంటే నువ్వు ఎక్కడికి వెళ్తావు అని. నౌ ద లాస్ట్ సెంటెన్స్ ఈజ్ నేను ఎందుకు చెప్తున్నానో అర్థం చేసుకో. ఇది కూడా చాలాసార్లు అంటూ ఉంటారు కదా. సో దీన్ని ఇంగ్లీష్లో యూ అండర్స్టాండ్ వై ఐ సే దిస్ ఆర్ యూ అండర్స్టాండ్ వై ఐ యామ్ సేయింగ్ దిస్ ఈ విధంగా చెప్తాం. ఇప్పుడైతే ఫస్ట్ ఎగ్జాంపుల్ని చూద్దాం. It is not good to go in such heavy rain. I say it for your own good. Or, it is not good to go in such heavy rain. I am saying it for your own good. అంటే ఇంత పెద్ద వర్షంలో లేదా ఇంత ఎక్కువ వర్షంలో వెళ్ళటం మంచిది కాదు. ఇది నేను నీ మంచి కోసమే చెప్తున్నాను అని. Now the second example is you are misunderstanding everything I said. Or, you are misunderstanding everything that I said. అంటే నేను ఏది చెప్పినా కూడా లేదా నేను చెప్పిన ప్రతి దాన్ని కూడా నువ్వు తప్పుగానే అర్థం చేసుకుంటున్నావు అని. వీడియోని ఎండ్ వరకు చూసినందుకు థ్యాంక్ యూ సో మచ్. వీడియోలో ఉన్న సెంటెన్సెస్ అన్నీ తరచూ ప్రాక్టీస్ చేస్తూ ఉన్నట్లయితే యూ విల్ బికమ్ అ బెటర్ అండ్ ఫ్లూయెంట్ ఇంగ్లీష్ స్పీకర్.